동수야 가자. 야 동수야. 가자. 야 무기 잡았어. 아 근데 저는 아 저는 근데 뭐든 생명은 소중하니까 하면서 제가 간섭하면 되나? 모래성에 난 매였어. 너무 급했어. 너무 빨리 나왔어. 너 이름이 뭔지 갈 곳이 있긴 한지 알고 그 다음에 이 정원에 숨어든 널 봤어. 억단위입니다. 바로 여기 있네요. 이것의 몸값은 억단위입니다. 세 번째. Hear your voice. I wanna hear your conviction. No matter who you are, where you're from, your skin color, your gender identity, just speak yourself. Find your name and find your voice by speaking yourself. I'm Kim Namjoon and also RM of BTS. I'm an idol and I'm an artist from a small town in 특히나 이번 드라마는 사실 제가 너무나 아끼는 후배인 우리 아이유 씨가 출연했어서 저 개인적으로 의미 있는 것 같습니다. 여러분들께서 정답을 들으면 딱 납득해서. 근데 안 좋은 방향으로 납득을 시키면 어떡해요? 아유, 처음에 코뿔소가 3명이 나왔어. 근데 형이 다 코끼리로 설득시켰어. 진짜요? 슈가 형 저 어때요? 슈가 형 저 어때요? 약간 아까 까치 끼고 떴단 말이야. 까치 끼고 땡고. 뭐라고요? 다시 한번 뭐라고요? 다른 거? 이야기를 하지 않을 수 없겠죠? 맞아요. So contagious. 아무튼 간 거예요? 정국이 형님 집에 멈춰봐. 김이네. 너 관심 가져주면 좋아한다. 뭐야 이거? 갑자기 붙이는 것 같은데? C. 아, 오케이. C네, C? 이렇게 해도 되는 거 아까 보여준 대로 해야 되나? 와! 나는 천지였다. 아이씨. 뭐야? 아이씨. 오케이, 좋아. 난 지훈이를 사랑하니까 알 수 있어. 오케이. 난 지금 뭐 해야 되지? 다이너마이트 동. 고구마. 스윗 포테이토. 완벽하게. 앨범이 나옵니다. 새 앨범도 열심히 준비하고.
제 총. 아, 밖에 시간이 훨씬 많이 들어간다. 이거 이렇게. 아미 여러분. 자, 나비 가자. 아니야, 나. 재밌게 풍물 놀이다. 바이바이. 이 한자 한번 읽어주시겠어요? Yeah, first time in LA. Yeah. Where we just arrived at the airport. 근데 침대에서만 잘 수 있으면 돼. 만약에 침대 아니잖아요? 그럼 소파에서 잘 거야. 잘 때 다리 올리고 자면 좋게. 형 어디로 갈 거야? 저도 이렇게 추운데 여러분들도 많이 춥죠 지금, 그죠? With shadows and lights at the same time. And how are you doing? 뭐 아니야? 뭐? 아 맛있다. 초코가 맛있네. 모른다. 알겠어요. 작가님. 누구야? 누구야? 하지마. 다들 맛있는 걸로 마시고. 야야야야야야 미안하다. 이거 어떻게 되는 거야? 야 빨리 내라고. 러블리. 혹시 러블리를 듣는 My lovely son, my lovely son. Lovely. You're so lovely, I'm so lovely, you're so lovely. 오늘은 Lovely, 아미. 컨디션이 나쁘지 않았어요. You're so lovely, I'm so lovely, we're so lovely, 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 lovely. Do you know Jogi? Jogi? You know Amanda Seyfried? I do. Do you know 비비면? 비빔면? 면? Do you know 꼬막? 꼬막이 뭐야? GGOMAK. Go. 막. 뭐 3쫄 3쫄 Do you know 3쫄? 중학교 때 저. Listen boy. 이거 말하자. My first love story. 중학교 때 저. Listen boy. 이거 말하자. My first love story. J-Do. What's your name? My name is Brad G. Justin Seeger. Young Kimmy. Yeah. My name is J-Move. J-Move. Movement at the move. What's your name? Polynesian Parapio. 잘 타서 유일하게 잘 오는 건 스케이트거든요. 스케이트 좋아해서 들어요. 4년을 안 타니까. 우리 안 걸어. 아니 그거 인내야. 그래서 알고 잘